2147 ވަނަ އަހަރުގެ އަޟްޙާ ޢީދު ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށް ސަރުކާރުން ނިންމެވުމާ ގުޅިގެން ދެން ކުރިއަށް ގެންދެވޭ ހަރަކާތްތައް ހިންގުމުގަ އިސްކޮށް ހަރަކާތްތެރި މިވަނީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް، ދިވެހި ގައުމީ ދިފާއީ ބާރުން. ދެން އެމްއެންޑީއެފްއާ ގުޅިގެން ތަފާތު އެސްއޯއީތައް ވެސް މިފަހަރުގެ މި ހަރަކާތްތަކުގަ ހަމަ ޝާމިލްވެ، މާލޭގެ ހަތަރު ސަރަހައްދެއްގަ މައިގަނޑު ގޮތެއްގަ ކުރިއަށް މި ގެންދަނީ ހަރަކާތްތައް. ދެން މިވަގުތު އަޅުގަނޑު ތިބޭފުޅުންނާ މި ގެނެސްދެނީ މީގެ ތެރެއިން ދެ ކުންފުންޏެއް އިނގޭތޯ، މިފްކޯ އަދި އެމްޕީއެލްގެ ފަރާތުން ކޮން ތައްޔާރީތަކެއްތޯ ވަމުން ގެންދަނީ މި ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކައި. އެގޮތުން އަޅުގަނޑުގެ އެންމެ ގާތުން މި އިންނެވީ އެމްޕީއެލްގެ ސެކްޝަން މެނޭޖަރ ހަސަން ޝިފާން. ދެން މި އިންނެވީ މިފްކޯގެ ސީނިއަރ ސުޕަވައިޒަރ އައިމިނަތު ޝިފާޒާ ހަސަން. ދެބޭފުޅުން ވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ޝުކުރިއްޔާ. ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު. ދެން އަޅުމެން ހަމަ އަޟްޙާ ޢީދާ ގުޅިގެން ވާހަކަ ދައްކާލާއިރު، ކޮންކޮން މި ތައްޔާރީތަކެއްތޯ މިހާރު އަޟްޙާ ޢީދަށް ތިބޭފުޅުން ވަމުން ތި ގެންދަނީ؟ އާދެ، ވަރަށް ބޮޑު ޝުކުރިއްޔާ އިނގޭތޯ ފުރަތަމަ މި ޕީއެސްއެމް އަޅުމެން މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދެން އެމްޕީއެލުން މިހާރު ހަމަ މި ސަރުކާރު އިސްނަގައި ދެން އެމްއެންޑީއެފުން އޯގަނައިޒްކޮށްގެން ބާއްވާ މި ޢީދު ހަވީރުގަ ހަމަ ކޮންމެ ފަހަރަކު ބައިވެރިވަން. ދެން މި ފަހަރު އަޅުމެން ހަމަ އެގޮތަށް އަޅުމެން ކުންފުނިން ހަމަ އެކަމުގަ ބައިވެރިވަން. ދެން އަޅުމެންގެ ހަރަކާތް މިއޮތީ ހަމަ ސެންޓްރަލް ޕާކްގަ ހަމަ އެންމެ ފަހު ދެ ޢީދުގެ ހަމަ ކުރިއަށް ދިޔަ ތަނުގަ. ދެން އަޅުމެން މިހާރު ދެން މި ފަހުގެ ތައްޔާރީތައް މި ވަނީ ދެން އެކަމަށް ބޭނުންވާ މި އެއްޗިހި ހެދުން. އެ ވަރަށް ގިނަ ސްޓާފުން މީގެ އިންވޯލްވް ވެގެން މިހާރު މި ފަހުގެ ތައްޔާރީތައް ކުރިއަށް ދަނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުމެން ޢީދު ހަމަ ހަވީރަށް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ތައްޔާރު ހަމަ މި ކުޑަކުދިންނަށް ވަރަށް ހިތްހަމަ ޖެހޭ ކަހަލަ ހަރަކާތްތައް އަޅުމެން އެތަނުން ގެންނާނެ އިނގޭތޯ. ކުޑަކުދިންނަށް އަމާޒުކޮށް ބައެއް ވަރަށް މުހިއްމު ކަންތައްތަކެއް، ވަރަށް ގަޔާވާ ކަންތައްތަކެއް ރާވާ ވާހަކަ ތި ވިދާޅުވި. ކޮން ކަންތައްތަކެއްތޯ އެ އަދި ކިހިނެއްތޯ ރާވާފަ އޮތީ؟ އާދެ، މިއަހަރުގެ ޢީދު ހަވީރުގަ މިފްކޯއިން ހާއްސަކޮށް ކުޑަކުދިންނަށް އަމާޒުކޮށްގެން މައިގަނޑު ގޮތެއްގަ ތިން ހަރަކާތް ކުރިއަށްދާނެ. އޭގެ ތެރޭގަ އެންމެ ފާހަގަކޮށްލެވޭނެ ހަރަކާތަކީ މަޝްހޫރު ފަސްމީރު ޖޫނިއާ ޝެފް ހަރަކާތް. އޭގެ ތެރޭގަ މިފްކޯގެ އުފެއްދުންތައް ބޭނުންކޮށްގެން ކުޑަކުދިން އަމިއްލަޔަށް ސޭންޑްވިޗް ބާގާ އެއްޗެހި ތައްޔާރުކޮށްލުމުގެ ފުރުސަތު އެކުދިންނަށް ލިބިގެންދާނެ. ދެން ހަމަ އެއާއެކު މިފަހަރު މިފްކޯގެ ސްޓޯލުން ކާޓޫން ކެރެކްޓާސްތަކެއް ވެސް ކުޑަކުދިންނަށް ހާއްސަކޮށް ފެނިގެންދާނެ. ދެން އޭގެ އިތުރުން ކުޑަކުދިންނަށް ހާއްސަކޮށް، ކުޑަކުދިން ވަރަށް ގަޔާވާ ކަހަލަ ގޮތަކަށް ހެދިފައިވާ މަސްބާނާ ފެންގަނޑެއް ވެސް އޮންނާނެ. ދިމާ ކުޑައިރުގެ ހަނދާންތައް އާވާ ކަހަލަ ވާހަކަތަކެއް މިއިވުނީ. ދެން ހަމަ ގައިމުވެސް މިފަދަ ބޮޑު އިވެންޓްތަކެއް ކުރިއަށް ގެންދާއިރު ތިބޭފުޅުންގެ ހަމަ މުވައްޒަފުންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ. ކިހިނެއްތޯ މިހާރު މުވައްޒަފުންގެ އެއްބާރުލުން ތިބޭފުޅުންނަށް މިހާތަނަށް ލިބެމުން އަންނަނީ؟ އާދެ، އަޅުމެން ހަމަ ކޮންމެ ޢީދެއްގެ ހަމަ މި ހަރަކާތް އަޅުމެން ބައިވެރިވާ ހަމަ ވަރަށް ފުދޭވަރަކަށް ހަމަ ގިނަ މުވައްޒަފުންގެ އެއްބާރުލުން އެބަ ލިބޭ. ހަމަ އެނގިވަޑައިގަންނަވާނެ އެމްޕީއެލްއަކީ ހަމަ 24 ގަޑިއިރު މަސައްކަތް ކުރާ ކުންފުންޏެއް. ހަމަ ފުދޭވަރަކަށް ބުރަކޮށް އޮޕަރޭޝަންސްގަ އުޅެމުން ވެސް ހަމަ މިކަމުގަ ހަމަ ވަރަށް ގިނަ މުވައްޒަފުން ބައިވެރިވާތީ އަޅުމެން އެކަން ވަރަށް ފާހަގަވެސް ކުރަން. ދެން އަޅުމެންގެ މި ހަރަކާތްތައް ތެރޭ އެއްކަމަކީ މި ހެވީ ވެހިކަލް ޕޯޓުގަ މި ދުއްވާ ވެހިކަލްތަކީ އާއްމުކޮށް މަގުތަކުން ފެންނާނެ ވެހިކަލްތަކެއް ނޫން. ދެން ވަރަށް ކުޑަކުދިން ވަރަށް ގަޔާވާސް ކަމެއް ބޮޑެތި ހެވީ ވެހިކަލް އެތާ ގެންގޮސް ބޭއްވޭ. އެގޮތުން މިފަހަރު އަޅުމެން މި ހަމަ ވެހިކަލްއެއް ބާއްވާނެ ހަމަ ޕޯޓުގަ ހާއްސަ ވެހިކަލެއް. ދެން އެފަދަ ކަމެއްގެ އަޅުމެން މުވައްޒަފުން ފަރާތުން އަސްލު އެ ކުޑަކުދިން ހަރަކާތްތެރިވާ ވަރަށް ގިނަ ކުދިންތަކެއް އެއްތަނަކަށް ޖަމާވެ، ހަރަކާތްތެރިވާ ކަމެއްގަ ހަގީގަތު އަޅުމެންގެ މުވައްޒަފުން ހަމަ އެކަމަށް އެދޭ ސަމާލުކަން ސަބަބުން އަސްލު އެ މާހައުލު އަޅުމެންނަށް ދެމެހެއްޓެނީ. އެހެން އެކަން އަޅުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ދެން ތި ފާހަގަކުރެއްވި މިހާރު އެމްޕީއެލުން ހެވީ ވެހިކަލްގެ ތަޖުރިބާ ކުދިންނަށް ދޭ ވާހަކަ. ދެން ހަމަ މިފްކޯއިން ވެސް ވަރަށް މުހިއްމު ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާ ވާހަކަ ކުދިންގެ ހުނަރުތައް ތަރައްގީ ކުރަން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރުވެސް ހަމަ ޓީވީ ބައްލަވަން ތިއްބެވި މައިންބަފައިން ބެލެނިވެރިން ހަމަ ހީފުޅު ކުރައްވާނެ މި ކޮން ސަރަހައްދުތަކެއްގަ ބާއޭ، ހަތަރު ސަރަހައްދެއް މި އޮންނަނީ. އެހެން ކޮން ސަރަހައްދެއްގަތޯ މި ހަރަކާތްތައް ފެންނާނީ؟ އަޅުމެން އެމްޕީއެލްގެ ސްޓޯލް މިއޮތީ ހަމަ ސެންޓްރަލް ޕާކް މި އުރީދޫ ބިލްޑިންއާ ދިމާލަށް ހަމަ އެންޓްރަންސްގަ. ހުޅުމާލެ ދެ؟ ހުޅުމާލެ އާދެ. ދެން އަޅުމެންގެ މި ހެވީ ވެހިކަލް އިތުރުން އަޅުމެން ހަމަ މިދިޔަ އަހަރުތަކުގެ ތަޖުރިބާ ބަލާ ވީހާވެސް ބޮޑަށް ކުދިންގެ ބައިވެރިވުން ނޫނީ އެންގޭޖްމަންޓް އިތުރުކޮށް އަޅުމެން މިފަހަރު ހަމަ ވަރަށް ބައިވަރު ކުޅިވަރުތަކެއް ހުންނާނެ ބަހައްޓާ. މީގެ ތެރޭގަ މިސާލަކަށް ސްނޭކް އެންޑް ލެޑާތައް ހަމަ ބޮޑުކޮށް ގާތްގަނޑަކަށް 10 ފޫޓުގެ ބޯޑެއް ގޮތަށް ހަދާފަ. އެކަހަލަ ހަރަކާތް އަޅުމެން މިފަހަރު ވެސް ވީހާވެސް ގިނަ ކުދިންނަށް ބައިވެރިވުމުގެ ފުރުސަތު ދިނުމުގެ ގޮތުން އެކަހަލަ ހަރަކާތް ކުޅިވަރުތަކެއް އަޅުމެން ބަހައްޓާފަ ހުންނާނެ. މިފްކޯގެ ސްޓޯލް ކޮންތަނެއްގަތޯ؟ މިފްކޯގެ ސްޓޯލް ވެސް މިފަހަރު ހަމަ ހުންނާނީ ހުޅުމާލެ ސެންޓްރަލް ޕާކުގަ. ދެން އަނެއް އީދު 27، 28، 29 މި ތިން ދުވަހު މިފްކޯގެ ސްޓޯލްތައް ހަވީރު 4ކުން 6ކަށް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ، ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ؟ ދެން މިކަހަލަ ހަރަކާތްތަކުން އަޅުމެންނަށް އަސްލު ތިބޭފުޅުން ތިކުރައްވާ މަސައްކަތް ވެސް ގާތުން ބަލާލަން ފުރުސަތު މި ލިބެނީ. އިނގޭތޯ؟ މިފްކޯ ވިޔަސް އަދި އެމްޕީއެލް ވިޔަސް. އެހެން ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުން ކިހާ މުހިއްމު ކަމެއްތޯ މިކަހަލަ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަކީ ރައްޔިތުންނާ އޮންނަ ގުޅުމުގެ ނަޒަރުން ބަލާއިރު؟ މިހާރު އަޅުމެން މި ކުރަނީ އެމްޕީއެލްއަށް ބަލަންޏާ އެމްޕީއެލުން ވަރަށް މި ސްޕެޝަލައިޒް ކަމެއް މި ކުރަނީ. އިނގޭތޯ؟ މި ޕޯޓުގެ ހިދުމަތަކީ އަސްލު އަޅުމެން ކުރިން ދެންނެވި މިސާލަކަށް ޕޯޓުގެ ބޭނުންކުރާ ވެހިކަލްތަކަކީ އާންމުކޮށް މަގުމަތިން ފެންނާނެ ކަންތައްތަކެއް. އެހެންވީމަ އަޅުމެން މީގެ ތެރެއިން މަސައްކަތް ކުރަން މި ޕޯޓު އާންމުންނާ ހަމަޔަށް މި ޕޯޓަކީ ކިހިނެއް ހިނގާ ތަނެއްކަން މީއްޗި ކޮންމެސް ވަރަކަށް އެޑިއުކޭޓް ކޮށްދޭ. އިނގޭތޯ؟ މިހާރު އަޅުމެންގެ މީގަ އިންނަ ޑްރޯއިން ޓޭބަލްގަ ހުންނާނެ ކުދިންނަށް ކުލަ ޖެއްސުން ހުންނަ މި ގަނޑުތަކެއް އަޅުމެން އޭގެ ހުންނާނެ އަޅުމެން އެކި ކަހަލަ މި ބޭނުންކުރާ ވެސަލްސްތައް މި ކޯންޗެއްކަން. މިސާލަކަށް ބުނަންޏާ ބްރިޖް ޓެކާ ކިޔާ ވެސް ވެހިކަލްއަކީ ޕޯޓުގެ ވަރަށް މުހިއްމު ވެހިކަލެއް. އެކަމް އާންމުކޮށް އަޅުމެންނަށް ފެންނަ އެއްޗެއް ނޫން. އެހެންވެ އޭގެ ތެރެއިން ކޮންމެސް ވަރަކަށް އަޅުމެން މަސައްކަތް އެބަ ކުރަން. ދެން މިފަދަ ކަމަކީ އަސްލު މި އީދުގެ މިކަހަލަ އުފާވެރި ދުވަހެއްގަ އަސްލު މާލޭގަ މި ކުރިން މިފަދަ ހަރަކާތްތައް ނެތީމަ މާލެ ވަރަށް މި ފެންނަނީ މާލޭގަ ތިބޭ އާއިލާތަކަށް ތަންކޮޅެއް މި ޑަލްކޮށް މި ފެންނަނީ ދެއްތޯ. އެކަމް މިހާރު ކޮންމެ އަހަރަކު މިގޮތަށް އީދު ވެސް މިގޮތަށް އީދު ބާއްވާތީ އާއިލާތައް އެއްތަނަކުން ޖަމާވެ ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް މާލޭގަ ތިއްބާ ބޭފުޅުންނަށް ހަމަ ލިބިގެން އެބަދޭ. އެހެންވެ އެކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ޝިފާޒާ. އާދެ، މިފަދަ ހަރަކާތްތަކުގެ ސަބަބުން މިފްކޯއާއި މުޖުތަމަޢުގަ އޮންނަ ގުޅުން ބަދަހި ކުރުމަށް ލިބޭ ރަނގަޅު ފުރުސަތެއް. ދެން ހަމައެއާއެކު އާއިލާއާއި އަނެއް ރަހުމަތްތެރިންނާއި އާންމު ފަރުދުން އެއްތަނަކުން ބައްދަލުވެ އުފާވެރި މާހައުލެއްގަ މިފްކޯގެ ބްރޭންޑާ ގާތް ގުޅުމެއް އުފެއްދުމުގެ ފުރުސަތު ލިބިގެންދޭ. ދެން ހަމައެއާއެކު އަނެއް ކުދިންނަށް އެ ކުދިންގެ އެކި ކަހަލަ ކުޅިވަރުތަކުގަ ބައިވެރިވެ ލައްވާ ކުދިންނަށް ހަމަ އުފާވެރިކަން ގެނުވާދޭނެ ދެއްތޯ މިކަހަލަ ހަރަކާތްތަކުގަ. ނިންމާލުމުގެ ގޮތުން ހާއްސަ ކަމެއް ފާހަގަކޮށްލަން ބޭނުންފުޅުތޯ ދެބޭފުޅުން ވެސް؟ އަޅުމެން ދެން ހަމަ އެދެނީ ވީހާވެސް ގިނަ ބޭފުޅުން ހަމަ މި އީދު ހަވީރުގަ މި ހަމަ ފެމިލީ ހަމަ އާއިލާ އެއްކޮށް ހަމަ ބައިވެރިވެވަޑައިގެން ދެން ހަމަ މި ފުރުސަތު ދެން އަޅުމެން ހަމަ އެމްޕީއެލްގެ ހުރިހާ މުވައްޒަފުން ނަމުގަ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ހަމަ އީދު މުބާރަކް. ދެން މިފްކޯގެ ނަމުގަ ވެސް އިނގޭތޯ ހުރިހާ ބޭފުޅުންނަށް އީދު މުބާރަކް. ދެން އަޅުމެން ވެސް ހަމަ އީދު މުބާރަކް ހަމަ އިނގޭތޯ ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިބޭފުޅުންގެ މަސައްކަތުގަ ހަމަ ބަރަކާތް ލެއްވުން އަދި ކާމިޔާބީއަށް އެދެނީ އަޅުގަނޑު. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.